హాయ్ ఫ్రెండ్స్, హలో అండి. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ రండి జోడీ. ఎలా ఉన్నారు అందరూ? బాగున్నారా? మేము కూడా చాలా బాగున్నామండి. చాలా రోజుల తర్వాత మేమిద్దరం కనిపిస్తూ వీడియో చేస్తున్నాం ఇవాళ. ఈరోజు మన వీడియో ఏంటంటే, మొన్న ఫ్లిప్కార్ట్లో బిగ్ బిలియన్ డేస్ వచ్చినాయి కదా, దానిలో రాధా పెద్ద ఫ్రిడ్జ్ తీసుకుందండి. దాని అన్బాక్సింగ్, అలాగే అది ఎలా ఆర్గనైజ్ చేయాలనేది చేసి చూపించబోతున్నాము. ఇదైతే చాలా తక్కువ ప్రైస్కే వచ్చింది. అంటే ఈ రేంజ్లో 470 లీటర్స్ ఫ్రిడ్జ్ అనమాట. ఇది MarQ బై ఫ్లిప్కార్ట్. అది ఎక్కువ పెద్దదే, కానీ ప్రైస్ మాత్రం కొంచెం తక్కువకే వచ్చింది. చాలా మంచి డీల్. అండ్ అది ఎలా ఉంది ఏంటనేది అయితే ఇప్పుడు చూపిస్తాము. ఎలా వర్క్ అవుతుంది, పవర్ కన్జంప్షన్ ఎలా ఉంది, ఇవన్నీ అయితే ఇప్పుడు మేము చెప్పలేము, ఎందుకంటే ఇంకా యూజ్ చేయలేదు కదా. ఒక 6 months అలా యూజ్ చేసిన తర్వాత దాని పర్ఫార్మెన్స్ అవి ఎలా ఉన్నాయనేది తర్వాత షేర్ చేసుకుంటాము. ఈ ఫ్రిడ్జ్ ప్రైస్ డీటెయిల్స్, అలాగే ఇది ఎలా ఉందని చెప్తాము. ఇప్పుడైతే అన్బాక్సింగ్ చూద్దాము, తర్వాత ఫ్రిడ్జ్ని ఎలా ఆర్గనైజ్ చేసామనేది చూద్దాము.
అన్బాక్సింగ్ అంతా చేసిన తర్వాత ఇలా ఉంది ఫ్రిడ్జ్. ఇది వచ్చేసి ఇన్స్టాలేషన్ కూడా 2 డేస్లో చేసేసారు. అంటే ఫ్రిడ్జ్ వచ్చిన తర్వాత సెకండ్ థర్డ్ డే వచ్చారు ఇన్స్టాలేషన్కి. అండ్ ఇన్స్టాలేషన్ వచ్చేసి కరెక్ట్గా విజయదశమి ముందు రోజే చేశారు. మేమైతే అనుకుంటూ ఉన్నాం కరెక్ట్గా పండగకి అప్పటికి వస్తే బాగుంటుంది ఇన్స్టాలేషన్ చేయడానికి అని. సో అలాగే వచ్చారు. ఇన్స్టాలేషన్ అయిపోయింది. పండగ రోజు పూజ కూడా చేసేసాను. అండ్ ఓపెనింగ్ కూడా ఆ రోజు చేసేసాము. ఈ ఫ్రిడ్జ్ కెపాసిటీ వచ్చేసి 472 లీటర్స్ కెపాసిటీ అనమాట. అండ్ కలర్ వచ్చేసి దీంట్లో వేరే కలర్ ఆప్షన్స్ ఏమీ లేవు, ఓన్లీ ఈ సిల్వర్ కలర్ మాత్రమే ఉంది. సో ఇంకా సెలెక్ట్ చేసుకోవడానికి ఆప్షన్సే లేవు. సో అందుకని అదే ఉన్నదే తీసేసుకున్నాం అనమాట. ఓకే, ఈ కలర్ కూడా బాగానే ఉంది, ఏం ప్రాబ్లం లేదు. కాకపోతే మరకలు పడతాయి, కొంచెం జాగ్రత్తగా చూసుకోవాలి. సో దీని ప్రైస్ డీటెయిల్స్ వచ్చేసి దీని యాక్చువల్ ప్రైస్ అంటే ఫ్లిప్కార్ట్లో చూపించింది 68,999 ఉన్నింది. బిగ్ బిలియన్ డేస్లో వచ్చేసి దీన్ని 38,999కి పెట్టారు ప్రైస్. అండ్ మేము వచ్చేసి కార్డ్తో పే చేసుకున్నాం కాబట్టి కార్డ్ ఆఫర్ అవన్నీ పోను 35,999కి వచ్చింది. అంటే 36,000 అనమాట టోటల్గా. చూసారు కదా, ఇది వచ్చేసి 4 డోర్ ఫ్రిడ్జ్ అండి. ఇది వచ్చేసి ఇటాలియన్ 4 డోర్ డిజైన్ విత్ బాటమ్ ఫ్రీజర్. అన్ని ఫీచర్స్ ఇక్కడ ఇచ్చేసారు సైడ్లో. అండ్ ఇది వచ్చేసి ఎనర్జీ ఎఫిషియంట్ ఇన్వర్టర్ టెక్నాలజీ. ఇందులో ఇన్వర్టర్ కంప్రెసర్ ఉంది. సో అందుకోసమే మెయిన్గా ఇది తీసుకున్నాము. పవర్ కన్జంప్షన్ చాలా తక్కువ ఉంటుంది. అండ్ మల్టీ ఎయిర్ ఫ్లో టెక్నాలజీ ఉంది ఇందులో. అలాగే ఫ్రెష్ లాక్ టెక్నాలజీ ఉంది. ఇంటెలిజెంట్ ఎల్ఈడి టచ్ కంట్రోల్ ప్యానెల్ ఉంది. అలాగే హాలిడే ఫంక్షన్ ఉంది. నేను దీనికి పూజ చేశాను, అందువల్ల ఇలాగా ఇక్కడంతా పసుపు అవన్నీ పెట్టాను అనమాట. సో ఎల్ఈడి ప్యానెల్ వచ్చేసి ఇటు సైడ్ రైట్ సైడ్ డోర్కి ఇక్కడ ఇచ్చారు. దీన్ని ఇలా 3 సెకండ్స్ ప్రెస్ చేసామంటే అన్లాక్ అవుతుంది. తర్వాత మనం కావాల్సిన మోడ్ సెలెక్ట్ చేసుకోవచ్చు. దీనిలో డిఫరెంట్ మోడ్స్ ఉన్నాయి. ఏకో మోడ్, అలాగే హాలిడే మోడ్. జస్ట్ టచ్ చేస్తే చేంజ్ అయిపోతుంది. అలాగే ఫ్రిడ్జ్కి ఫ్రీజర్కి మనకు కావాల్సిన టెంపరేచర్స్ సెట్ చేసుకోవడానికి ఇది మినిమం 2 degrees ఉంది, మ్యాక్సిమం 8 వరకు ఉంది ఫ్రిడ్జ్కి. అలాగే ఫ్రీజర్ కూడా -25 degrees మ్యాక్సిమం కూలింగ్. నేనైతే ఫ్రిడ్జ్కి 8 degrees అండ్ ఫ్రీజర్కి -14 సెట్ చేసి పెట్టుకున్నాము. ఇలా మనం అన్నీ సెట్ చేసుకున్న తర్వాత ఇది ఆటోమేటిక్గా ఈ ప్యానెల్ అనేది లాక్ అయిపోయి డిస్ప్లే అనేది కనిపించదు అనమాట. మళ్ళీ దీన్ని అన్లాక్ చేసుకొని మనకు కావాల్సినట్టుగా సెట్ చేసుకోవచ్చు. కదండి, లోపల ఎలా ఉందో చూపిస్తాను. హ్యాండిల్స్ దీనికి ఇలా ఇచ్చారు, ఇలా పట్టుకొని ఓపెన్ చేసుకునేదానికి. ఫ్రీజర్ కోసం ఇలా ఇచ్చారు కింద. మామూలుగా అన్ని ఫ్రిడ్జ్లో లాగే దీనికి కూడా సైడ్లో 2 డోర్స్కి బాటిల్ హోల్డర్స్ ఇచ్చారు. అండ్ ఎగ్ ట్రేస్ కూడా పెట్టుకోవడానికి ఇక్కడ సపరేట్గా ఎగ్ ట్రేస్ ఇచ్చారు. లోపల వచ్చేసరికి ఇలా గ్లాస్ షెల్ఫ్స్ 3 ఉన్నాయి. కింద కూడా ఒకటి గ్లాస్ షెల్ఫ్ ఉంది. అండ్ ఇక్కడ 2 డ్రాస్ ఇచ్చారు ఇలాగా, వెజిటేబుల్స్ ఫ్రూట్స్ ఇవన్నీ పెట్టుకోవడానికి. లోపల ఎల్ఈడి లైట్. స్పేస్ అయితే చాలా ఉంది, బాగుంది. అండ్ ఈ డ్రాస్ ఇవన్నీ కూడా మంచి క్వాలిటీగానే ఉన్నాయి, బాగానే ఉన్నాయి. అండ్ వెజిటేబుల్స్కి ఫ్రూట్స్కి ఇక్కడ మనము సెట్ చేసుకోవడానికి హ్యూమిడిటీ కంట్రోల్ ఇక్కడ ఆప్షన్ ఇచ్చారు. అలాగే దీనికి సైడ్లో ఇంకొక ట్రే కూడా ఇలా ఇచ్చారు. స్పేస్ అయితే బాగానే ఉంది, ఎక్కువగానే. ఈ ట్రేస్ మనకు కావాలంటే తీసి కింద పైన సెట్ చేసుకోవచ్చు. సో ఫ్రిడ్జ్ పార్ట్ అయితే ఇది. ఇప్పుడు ఫ్రీజర్ చూద్దాం. ఫ్రీజర్లో అయితే మొత్తం అన్నీ ఇలాగా డ్రాస్ ఇచ్చేసారు. రైట్ సైడ్ అలాగే లెఫ్ట్ సైడ్ కూడా అన్ని డ్రాస్ ఇచ్చారనమాట. అండ్ మూవబుల్ ఐస్ ట్రే ఇచ్చారు.
దీంట్లో ఇక్కడ కొద్దిగా గ్యాప్ ఇచ్చారు, దీంట్లోంచి వాటర్ ఇందులో పోసుకోవచ్చు. అలాగే దీంట్లో ఎక్కడ కావాలంటే మనము దీన్ని పెట్టుకోవచ్చు అన్నమాట. ఈ ట్రేలోనే పెట్టాలని ఏం లేదు, వీటిలో ఎక్కడైనా కావాలన్నా కూడా పెట్టుకోవచ్చు. దీంట్లో ఐస్ అంతా ఫామ్ అయిపోయిన తర్వాత ఈ హ్యాండిల్ ఉంది కదా, దీన్ని ఇలా అనేస్తే ఐస్ అనేది కింద పడిపోతుంది ఈ ట్రేలో లోపల. దీన్ని మనం ఇలా తీసేసుకోవచ్చు. ఇప్పుడు దీన్ని నేను పావని కలిసి ఆర్గనైజ్ చేస్తాము, ఎందుకంటే ఆల్రెడీ తను పెద్ద ఫ్రిడ్జ్ వాడుతుంది, ఇలాంటి సైడ్ బై సైడ్ డోర్ ఉండేది, తనకి తెలుసు ఎలా ఎక్కడ పెట్టాలో అనేది. సో ఇప్పుడు మేమిద్దరం కలిసి దీన్ని ఆర్గనైజ్ చేస్తాం. సో మొత్తానికి మేమిద్దరం కలిసి ఈ ఫ్రిడ్జ్ని ఇలాగా ఆర్గనైజ్ చేసాము. కొన్ని మాత్రమే పెట్టాము ప్రస్తుతానికి, ఇంకా ఉన్నాయి, అవన్నీ నెక్స్ట్ తర్వాత సర్దుకోవచ్చు అనేసి ప్రజెంట్ కొంచెం ఇలా సర్దుకున్నాము. అండ్ ఫ్రూట్స్ కొన్ని, వెజిటబుల్స్ కొన్ని ఇలా డ్రాస్లో సర్దాము, మిగతావంతా పైన పెట్టేసాము. ఈ రెఫ్రిజిరేటర్ లింక్ కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాము, కావాలంటే ఎవరైనా ట్రై చేయొచ్చు. అదండి ఇవాల్టి వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.